來看以哈衝突，佇咧頂一日達成停火協議，會分做三个階段來執行。第一階段佇咧台灣時間19下晡開始，按算到第16天的時陣會進行第二階段永久停火協議的談判。若以色列軍方宣布講，有三个女性的人質，佇咧去予哈馬斯押起來471天了後，這馬總算會當回國矣。病院內底，以色列國防軍的官兵佇咧摒掃房間，閣囥真濟洗身軀佮清潔用品，準備欲迎接哈馬斯釋放的婦女佮兒童人質。埃及的拉法口岸外口嘛停規排載著人道物資的卡車，準備欲進入加沙地區。大家這無閒，攏是咧等待以哈衝突的停火協議生效。 This deal is a deal that we had on the table, what, like 5 months ago, and we could have signed it, and we could have saved lives of 200 soldiers and more than 10 hostages. And because the government couldn't take a decision and waited for Trump, we lost more lives. 以色列佮哈馬斯進前達成停火協議，會分做三个階段執行。第一階段對台灣時間19下晡2點半開始，雙方必須愛停火。哈馬斯愛佇6禮拜以內釋放33名人質，以色列是愛釋放將近2000名的巴勒斯坦犯人。雖然十六已經達成停火協議，毋過以色列佇停火進前繼續攻擊加沙地區，造成700外名巴勒斯坦人死亡。以色列人民毋茫國家遵守停火協議，毋過第一階段開始了後，第16天開始會做第二階段永久停火談判。以色列總理納坦雅胡18先對促成停戰的美國拜登政府佮後一任總統川普表示感謝，嘛表示萬不利第二階段協商失敗，以色列會保留對加沙恢復戰爭的權利。 גם הנשיא טראמפ וגם הנשיא ביידן נתנו גיבוי מלא לזכותה של ישראל לחזור ללחימה אם ישראל תגיע למסקנה שהמשא ומתן על שלב ב' הוא חסר תוחלת. אני מאוד מעריך את זה. אם נצטרך לחזור ללחימה, אנחנו נעשה זאת בדרכים חדשות ונעשה זאת בעוצמה רבה מאוד. 納坦雅胡強調，佇收到哈馬斯釋放人質名單進前，袂執行停火協議，因為以色列袂容忍違反協議的行為。閣表示這場戰爭已經改變中東的狀況，哈馬斯已經徹底予孤立。公視新聞的是董編譯。